హాయ్ అండి. నేను మీ విజయ. ఈరోజు మనం మెంతి చికెన్ తయారు చేసుకుందాం రండి. అది ఎలాగో ప్రాసెస్లోకి వెళ్దాం. ముందుగా కడాయి పెట్టుకొని స్టవ్ ఆన్ చేసి 3 to 4 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని అదే కడాయిలో ఆనియన్స్, టొమాటోస్, పచ్చిమిర్చి వేసుకోవాలండి. తర్వాత కొంచెం ఎక్కువ క్వాంటిటీలోనే మెంతి కూర అండి. మెంతి కూర బాగా కడిగి పెట్టుకొని ఒక కప్పుడు మెంతి కూర వేసేసుకోవాలి. అదే కడాయిలో కొంచెం పసుపు, కొంచెం సాల్ట్ వేసుకొని బాగా కలుపుకొని కొంచెం మూత పెట్టి పెట్టేసుకోవాలండి. ఈ మెంతి కూర ఆనియన్ ముక్కలు కొంచెం వేగిన తర్వాత కడిగి పెట్టుకున్న చికెన్ ఉంది కదండి, అది వేసేసుకుందామండి. తగినంత సాల్టు, నేనైతే కల్లుప్పు వేసాను, ధనియాల పౌడరు, అలానే ఎవరి టేస్ట్కి తగ్గట్టు వాళ్ళు కారం వేసుకొని బాగా కలిపి మూత పెట్టేసుకుందామండి. అల్లం వెల్లుల్లి పేస్ట్ మామూలుగా అయితే ఎవరైనా సరే తాలింపులోనే వేస్తారండి. తాలింపు వేసిన తర్వాత అప్పుడు చికెన్ వేస్తారు. బట్ ఇది ఈ మేతి చికెన్కి అలా కాదనమాట. ముందు కొంచెం ముక్క ఉడికిన తర్వాత అప్పుడు మిడిల్లో వేస్తామన్నమాట అల్లం వెల్లుల్లి పేస్ట్. ఇప్పుడు ఇదంతా ఒకసారి మళ్ళా మూత ఓపెన్ చేసి కలిపి పెట్టేసుకుందామండి. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ దంచుకుందామండి. మా ఇంట్లో అయితే నేను ఈ రోట్లోనే దంచుతానండి. మా వాళ్ళకి ఎప్పటికప్పుడు ఇన్స్టంట్గా దంచిన అల్లం వెల్లుల్లి పేస్ట్ అంటేనే ఇష్టం అనమాట. ఇది కొంచెం బాగా కచ్చా పచ్చాగా దంచుకొని ఇప్పుడు వేసానండి. ముక్క ఇప్పుడు 60% ఉడికింది. ఈ మూమెంట్లో ఉన్నప్పుడు నేను అల్లం వెల్లుల్లి పేస్టు, చికెన్ మసాలా వేసేసానండి. వేసి కొంచెం బాగా కలిపి కొంచెం కొత్తిమీర కూడా వేసి మళ్ళీ కాసేపు ఉడకనివ్వాలండి. రిమైనింగ్ 40% ఉంది కదా, అది బాగా ఉడికే వరకు కొంచెం వాటర్ వేసి పెట్టేసేసానమాట మూత పెట్టి. మధ్యలో 2-3 సార్లు అట్లా మూత ఓపెన్ చేసి మనము కలుపుతూ ఉండాలన్నమాట. ఇప్పుడు మన 100% మన చికెన్ రెడీ అయిపోయింది. మేతి చికెన్ రెడీ అయిపోయింది. నేను మా బాబుని టేస్ట్ చేయమన్నాను. దీని కాంబినేషన్లో నేను దోసలు వేసానండి. ఇది రైస్లోకైనా బాగుంటుంది. బాబు చాలా బాగుంది, చూడండి ఎంత కలర్ఫుల్గా ఉందో అని చెప్తున్నాడనమాట. ఈ దోశల్లోకి అయితే చాలా బాగుంది, మీరు కూడా ట్రై చేయండి అని చెప్తున్నాడు. దీని పేరే మేతి చికెన్. సో మెయిన్ ఇంగ్రీడియంటే మెంతి కూర అనమాట. దానివల్ల ఈ చికెన్కి చాలా ఎక్స్ట్రా ఫ్లేవరు, ఎక్స్ట్రా టేస్ట్ యాడ్ అయిందండి. సో మీరు కూడా ట్రై చేయండి. ఈ వీడియో నచ్చితే ప్లీజ్ సబ్స్క్రైబ్.